আজিকার সংস্কৃতি জগতে আকরাংপা গিরক আগো। মারুপ বিজয় সিংহর অকাল প্রয়াণে আজি সাহিত্য পরিষদর পক্ষত্ত শোকসভাহানর লেখলেন করানি অসে সভার ডাঙর সভাপতি গিরক, সাহিত্য পরিষদর কেন্দ্রীয় কমিটির কার্যকরী সভাপতি মহাসভা, সাহিত্য পরিষদ, সাংস্কৃতিক পরিষদ, সমাজ বানাপাকুড়া হাবি গিরিগিথানিরে মোর আন্তরিক শুভেচ্ছা জানিয়া মি বিশেষ করে মি বিজয়, মি তারে বিজু বুলুরি, তার মাঝে মি বিদ্যার্থী অনাগত। বিজুর কথা মাততে গিয়া মোরতা ঘন্টাহান য়ারি পরি দিল, তার য়ারি দিলে লই নাই। এ কারণে মি তার লগে একেবারে কাদাইয়া ওতপ্রোত ইয়া আসিলু। বহুদিন ফামাখানাত দিলাম। গতিকে তার বিষয়ে মি নিংকরুরি, তার বিষয়ে মি হবা করে হারপাসু। এহান মোর নিংহান। আমি যেবাকা আমার সমাজর য়ারি দিয়ারপে, আমার সমাজর বিশিষ্ট মানুর য়ারি দিয়ারপে, আমার গণ্ডির সমাজর ভিতরে থেকে আমি চিন্তা করিয়ার য়ারি দিয়ার। কিন্তু বিজয়র ক্ষেত্রে য়ারি দিয়ার কি আমার সমাজর গণ্ডিগর ভিতরে ইয়া তারপর ইহান ব্যাপার আছে না, তার পরিচিতিহান, তার ব্যক্তিত্বহান, এ গণ্ডিগর ভিতরে ইয়া কতিহান গেছেগা ঔহান আমি, আমার সমাজর খুব কম মানুর আমি ঔ গুণহান আছে। হয়তো হাবিয়ে বিজয় সম্পর্কে হাবি মানু ওয়াকিবহাল নাগই। তার জীবনর গতিপথ গেছে চড়াই উতরাই সাদে ইয়াহানর ভিতরে দি তার লাইফ এহান জীবন এহান আগুয়াছে। তা যেবাকা 8 বা 9-এ তামকরল সময়হানাত, 9-এ তামকরল সময়হানাত, এপেই আহিল, শিলচরত্ত তানু ট্রান্সফার ইয়া করলা। তা মোরাংত হয়তো বয়সে 2 বছর, 3 বছর খুলা, কিন্তু একেবারে ক্লোজ ইয়া চললাম। এবং তার নেতৃত্বসুলভ তার গুণহান যেহান তার আছে, যে কোনো বিষয়ে নেতৃত্ব দেনার কোয়ালিটিহান বিজয়রাং নিয়ম পারা আছে। কারণ বিষয় আহানরে পুঙ্খানুপুঙ্খ বিশ্লেষণ করানি, বিষয় আহানর গভীরে হমানি, ঔহানলো আগুয়া যানার ঔ দক্ষতাহান, ক্ষমতাহান তার আছে। ঔ বয়স সচরাচর যেহান আমি কম মানুরাং। 9-এ তামকরতে তা সিংহ নাট্য সংস্থা, এ সংস্থাও তার পূর্ণাঙ্গ রূপ খানি পিছেদে পেইলু, অকরাগো তা ক্লাস 9-এ তামকরতে তা এ সংস্থাগো হংকরানি ভিতর তা রচনা করলো, এলা লিখলো। করলো, যেহানাত তার হাত যেথা যেথি বেগুনি যেতা আমার লইয়া ঔতা আসিলা, হাব্বি তার কথাই লইয়া, তার নেতৃত্বহানর ঔ নাট্য সংস্থা ঔতা সূচনা করল। হয়তো আজিকার প্রজন্মই ঠিক তানুরাং জিনিস ঔহান ঔসাদে ঔ ছবি, ঔদিনকার ছবি ঔহান, সমাজ জীবনর ছবি ঔহান হয়তো নাও আইতেও পারে। ঔবাকা দুর্গাপূজার সময়, খানি আগে তো যাত্রা পার্টি বিভিন্ন বাগানে, বিভিন্ন জায়গা যাত্রা পার্টি, যাত্রা দেনার প্রচলন এহান ব্যাপকভাবে বাগানে বিভিন্ন জায়গাত এতা মঞ্চস্থ করল। এবং তার নেতৃত্বর গুণে, তার পরিচালনার গুণে এই নাটকটা হাব্বি জায়গাত গিয়া প্রশংসা পাসিল। মনে আছে, এরে কালবাস ঐতিহাসিক নাটক যাত্রা, ঔহান তা ঔপেই মঞ্চস্থ করেসিল। তার নেতৃত্বে হাবিতা। আমিতে গেলাঙগা, এপেইত লেঙ্কা মারো ভাবি ফুকিয়া গেলাঙগা। নিজরগো বুলিয়া মাতবিহান না কিহান মাতে নারুরি। দর্শক খানি দর্শক, শ্রোতা দর্শক না বাড়ে। যাত্রা এবং তার অভিনয় দক্ষতা মানে বাঙালি সমাজ, বাঙালি সমাজর বরাক উপত্যকার শিলচর নাট্য জগত, সংস্কৃতি জগত মানু হতবাক, নুংপাং। নাট্য জগতর মানু তার ঘরে আহানি করলা। এবাকাও কতগ, এবাকাও মি দেহুরি। আগো ব্যাংকর ম্যানেজার আগো আসিল, ঔ আইপিটিএর লগে নিয়াম পারা সম্পৃক্ত মানু, ঔগো ঘন ঘন তার ঘরে আহে। আরতাও আইলা। অর্থাৎ রতনে রতন চিনে, তারাং যে গুণহানি আসিল, এহানি এরে আমার যে আমি বাঙালি আমারে যে আরাক সাদে নিংকরতারা, এরে গণ্ডি গণ্ডি থইয়া তানু এপেইত হাবি বিজিরাঙাই আসল না আইলাতা। এবং এসাদেও য়ারি আহিল যে তারে কলকাতাত নেয়। এসাদে প্রতিভাশালী মানু আসিল। তার নাটক যেতা লিখলো, নাটকর যেতা শৈলী, যেতা ভাষা, যে শব্দ চয়ন, তা তো ঠিক করে, এত চুনা করে, এত জায়গা চিনে চিনে শব্দ তারে তা মানে তালো সাজিয়া হংকরে পারলো। ঔ বয়সে, পরিণত বয়সেতে আর মাতির কথাই নেই। ঔতা আমি নুংপাং অইলাং। তার তাহা বিগুণ আসিলে, ঔ সময় তি নুংপাং অইলাং। এবাকাও মনে আছে, সিনেমা শুটিং বুলিয়া তা আমার ঠারে নাটক আহান তা, বেঙ্গল সিনেমা। আমি ঔদিন দিনে কল্পনাই করে নাই। এন্ডে নাটক ঔহান হাস্য কৌতুকে ভরপুর। এবং তার টিমা যেহান হংকরেসিল ঔহান। যত শিল্পী, ডাঙর শিল্পীগো, যদি ডাইরেক্টরগো যদি মজবুত না, বিষয়বস্তুহান তুলিয়া জানে কি ঔহান যে কোনো জায়গাত লেইলে কোনো সম্ভাবনা থাকে। কিন্তু উপযুক্ত ডাইরেক্টরগো, পরিচালকগোর হাতে পড়িলহানতে ঔ নাটক ঔহান সমাজহান হাবিও খরকাসি। যেপেই যেপেই এটি করে যেবাকা পাথারকান্দি স্টুডেন্টস ইউনিয়নর কনফারেন্সে রাজারগাঁও এ টিমে আমি গেছি। ঔতার আগে যেতাই দেহেসি, ঔতাই প্রচার করিয়া হদিয়া যে বিজয় সিনেমা শুটিং নাটক ঔহান তারা মুনিলে আহো, এহানর গজে মাঠে বুঝিয়া আমার মণিপুরী মাঠে মগর চারে বাড়াতে খুঁটি বাজে, দুগো খুঁটি, পুশ প্লেট, দুগো রেস দিয়া, ওটা কয়ত কিতাই থনা টঙ্গে, এতা পিয়া মানু আসিয়া, মানু চেল নাই, আর ধরো কিছু। এহান আমার গৌরবহান। হ্যাঁ, আমার ভিতরে না। বাঙালি সমাজর মানু স্তম্ভিত, তার অভিনয়ে মুগ্ধ। এ গিরক এগো মি হাজি হাজি খালকরলু কিতা। বাকি তার ব্যক্তিগত জীবনর যে চড়াই উতরাই, এ পথে যে কুম্পিত তার কিহান অইল নাই, ঔতা মি মাতাত না অইল, অনেক উত্থান পতনর ভিতরে দিয়ে তার সালসে এসাদে মানুর জীবনে তা এসাদেই অর। তা উন্নত মানর, একেবারে উন্নত শিক্ষক আগো, উন্নত মানর শিক্ষক আগো হিসাবে তা প্রতিষ্ঠা পেইলিস, যদি মাস্টার অইলিস। তা যদি প্রশাসনিক লেভেলে চাকরি করলিস, হবা নামকরা অফিসার অইলিস। তা যদি পুলিশে যদি চাকরি করলিস, হবা অফিসার অইলিস, নামকরা অফিসার অইলিস। অর্থাৎ তা যেপেই গেলেগাও তা মুঙর পারে থাইলিস। ঔ দক্ষতা প্রত্যেকখান ক্ষেত্রে তার আছে। তা না পৌঁছে কোনো চিন্তা করতে তত অপিত্ত রসদ নুকুলিয়া আহে। কতি গভীরে গিয়া প্রশ্নগো হংকরে পারাসে। এরে টেকনিক এতা, এ মোবাইলে ঔরে আতা পিতা করিয়া কুম্পিত্ত কিতা জোগাড় করিয়া এরে লেখানি বা তুলিয়া ধরানি, এহানো এ জাগাহানাত তা নিখুঁত। এসাদে সর্বগুণর সমন্বয়ে গিরক এগো আমার সাহিত্য জগত এহানরে, সংস্কৃতি জগত এহানরে তা পাল করিয়া গেলগা গিরক। তার সাহিত্য সংস্কৃতি সাধনার ক্ষেত্রহান ঠিক লিটিংহান কমসিল বিভিন্ন কারণে, যার ফলে বিক্ষিপ্ত বিক্ষিপ্তভাবে তার অনেক কামকাজ অধুরা থাইয়া গেছেগা। 4-5 বছর তার ভিতরে শিথিল আহান অইয়া যেতা নুকুলিল, তার পিছেও কতহান লেরিক প্রস্তুতি আছে বুলিয়া তারা মোরে মাতেছিল। এবং কিহান কিহান প্রস্তুতি আছে, ঔহান একদিন বইয়া চা নে বুলিয়া মাতেছিল। বড় বিশ্রাম নির্মাণ করে না। এরে জিনিস এতা আমি সংরক্ষণ করানি। সাহিত্য তো হাবিও সাহিত্য, কিন্তু সাহিত্যর যেতা স্টেজ থাক যেতা থাকে, ঔ থাক ঔতার মাঝে আমি মোর সাহিত্য পরিষদরও মোর হিসাব বিজয় যেতা সাহিত্যকর্ম যেতা আসে ঔতা সমাজরাং ফুয়নি নিয়াম পারা দরকার, ঔতা ফুকরানি সমাজর মানুয়ে ঔতা পাকরিয়া থাকতে। মি ঔহান সাহিত্য পরিষদরাং মি হিসাব আনতে তার কৃতকর্মতা ধাপে ধাপে তা নিকালিয়া মোর দীর্ঘদিনর মালক বিজয় একেবারে আহির মুঙে দুলিয়া তা বেলিয়া গেল। মরানির দুদিন আগেও রাতি বিষয়ে আনো তার লগে রাতি 8টার দিকে যোগাযোগ করছি। ঔ বিষয়হান লো তা মাতলো মোরে লক্ষ্মীও খানি তারে যোগাযোগ করলো, প্রেসিডেন্ট যোগাযোগ করলো, বুলে য়ারি পড়িব। যে আমি, হ্যাঁ, ঠিক আছে। যে গাড়িও খানি পরে ঠিক আছে, কালি বিয়ানে ডাক্তার আনছি, বিয়ানে বারো ফোন করলু, আমি আগে সুয়া দিতেও বুললো। কিন্তু ঔ জাগা ওখানে দিতেও বুললো, মানে খানি কোনো কিছু থাই য়ারি আর উপে মি ঔ জাগা খানি মি বাহুরাতে খানি দুজন গভীরে হমানা আমি বোধহয় তা মোর এহান মোর অপরাধ আমি উপে খানিক পারা কি আর জানা না আছে আমি মোর দইজাফান মোর না। যদিও দিন কিয়া নাই এটা হাত নিয়া হলি জিজ্ঞা বুলিয়া যদি মাতুস তাতে তার প্রবলেমহান যেহান, লাংসগত ওরা যেহান প্রবলেমহান, প্রেশারহান না, সুগার না, ঔতা কিতা, মি মোটাই বেবি হিম্প হিম্প। কিন্তু ঔহানলো জানার সুযোগ ঔহান, পিছেকার দিন জ্ঞান নাই। পিছেকার রাতি এরে ঘটনা। এরে দুঃখহান, মোরে মি অপরাধী নিকট মোর দোষে নেই বুঝি দিবি। গেলে কথা না কিতা হইয়া। এ যারা আমার এহান মাতিয়া পুনরায় শঙ্করে তার প্রতি মি মাততে দ্বিধা নেই, মি তারে জিংতা থাকি মাতেছু, মি তোর ভক্ত আগো। কারণ বিভিন্ন দিক যাচাই করিয়া হলে আমি মাতো, তুই মোর, তোর মোর ভক্ত মি। মানে মোর পরিবারর প্রত্যেক মানু, মোর শ্বশুর মারাত্ত সিংকরে, হাব্বি বিজির ভক্ত। তার এলায় গুণমুগ্ধ। মোর জেঠি নির্মল শৌ, তার এলা হাব্বি আপেক গুণ করিয়া নিকালানি, বিজয় কাকা মি এতা হাব্বি মোর খরচ মি নিকালতো, কাকা আমি বুইয়া ইয়ে করতো, বুইয়া তার পেয়া, তাও হারপেয়া। আগামী দিনে তার লেহাজুহানি, তার এলা, তার নিজস্ব সুর, তার লেংকরা, তার সুর, তার কথা, ঔতা অতুলনীয়। বারো মাততে মাততে বারো বিগলিতে মি গিরকরে মি মোর অন্তঃস্থল শ্রদ্ধা জানিয়া। গিরক যদি পুনর্জন্ম বাদে আমি বিশ্বাসী মানু আমার সমাজেও আসি, ঔহান ঔসাদে সিস্টেম আহান যদি থাইয়া থাইলে গিরক সেংকরে আইলে জবর হবা, আমার সমাজে বারো সেংকরে আইলে তার পদ্ম ইলকরে দেন সমাজে আমার সাহিত্য সংস্কৃতি যারা টানা করবে। এহান মাতিয়া মোর কথা। বক্তব্যে আমি যে গিরক দৌড়ে পাসেগা সাহিত্যিক, তার ব্যক্তিত্ব, বহুমুখী প্রতিভা, তার আমি উল্লেখ দিলাম। বা ঔ গিরকর লগে এ বক্তাগর যে নিবিড় সম্পর্ক আছে, বন্ধুত্ব আছে, ঔ ইমোশনাল কথার মাঝে প্রকাশ পেয়া গেলগা। সাহিত্য পরিষদর কেন্দ্রীয় কমিটির কার্যকরী সভাপতি জয়কান্ত সিংহ গিরকে। গিরক, মঞ্চে বহেছে মহাসভার ভাইস প্রেসিডেন্ট বন্ধুবর রসময় সিংহ গিরক, বারো আসরে উপস্থিত আমার বিভিন্ন আজি নিয়ামপারা দুঃখর দিন আহান। এ বিজয় গিরকর লগে মোর পরিচয় যদিও কলেজ লাইফে সংক্ষিপ্ত পরিচয় আহান, পরবর্তীতে আর সম্পর্ক দিন। এরপরে আইয়া মেহেরপুরে গিয়ে শিলচরে প্রতিষ্ঠিত অইল। মেহেরপুর অঞ্চলে যে সাহিত্যানুরাগী, সাহিত্য চর্চা বা সাহিত্য কর্মী আগর হিসাবে, সাহিত্যিক আগর হিসাবে পরিচয় হতো। এবং আমরা মোটামুটি সম্পর্ক আহান গড়িয়া উঠি। বিজয়ের আগেকার লাইফ, বাল্যকালর বা তার অ্যাক্টিভিটি সম্পর্কে আমি মালিক না পেলেও, মোর আগের বক্তারা হারপেইলু, এবাকা হুনলু, কিন্তু মি হুনেছু আগেতেও, বিজয় সম্পর্কে মি নিয়ামপারা আগ্রহী আছিলু, তার লগে তিলিলু এবং বিভিন্ন মোর বন্ধু বান্ধবরা তার অ্যাক্টিভিটি সম্পর্কে মি হারপাছু। গিরকর প্রতিভা সম্পর্কে নিঃসন্দেহে মি মাতু নিয়ামপারা প্রতিভাবান মানু আগো। আর যেহান করের, ঔহানেই দাগ আহান থইয়া বা ঔহানর মর্ম আহান ইয়া করের। উদাহরণ আনতে, কলেজে পাকরতে তার লগে পরিচয় অইল এনসিসির ক্যাডেট আগো হিসাবে, যে এনসিসি করলো হিসাবে। বিজয় জুনিয়র আছে ক্লাসে। চেহারা খুবই সুন্দর, খুবই হবা। চেপটা সিধা, ডাঙর, দীঘল। চেহারা ঔর সাথে তার কথাবার্তা ঔর সাথে হবা। তে এনসিসি যেবাকা ট্রেনিং করলাম ঔ, তারে আমার যেতা বাগাইলা ওস্তাদ, ঔতাই তারে জিনিস আহান সিলেক্ট করলা, কি আমরা bayonet fighting. Bayonet ফাইটিংএ আমি চেহারা হবানি লাগে, তার গেস্টার পোস্টার হবানি লাগে, ভিতরে ডাঙর কথা বেয়নেট ফাইটিংএ আওয়াজ এহান লাগে। আরে, এপেই ঔ সময় বেয়নেট ফাইটিংর হাবিত্ত মানে ওজারও আছিল তাই, আমার শিলচর 3rd AP battalion NCC পাতলা, ঔ আছিল তাই মণিসেনা রাজকুমার। মণিসেনা রাজকুমারর লগে বিজয় থাই। বিজয় মাততে গেলে তার লগে লগে তা বিজয়, তা হিকা দিল। এরপর আরাক আগো আছিল তাই পুলিশ রিজার্ভে শশীমোহন বুলিয়া হয়, তিনোগি। আর নবনীয় ছিলা, অন্যান্য বাঙালি টাঙালি এতাও নিয়ে ছিলে, এ তিনোগি তানু পিক আপ করিয়া এগিরে লো, যত camping oil, all India camping এতা রিপ্রেজেন্ট করবইলা আমার তিনোগি। মোর সম্ভবত আরডিসি ক্যাম্পে গেছিল, ওর ভিতরে। আরডিসি ক্যাম্প মানে হাবিত্ত ডাঙর গোনা হইলে গাই, মানে এনসিসির জীবনর সার্থকতা মাতলা। মাতিছেগা Republic day contingent মাতারা। ঔ কন্টিনজেন্ট মাতে ঔ করলেগা সকল মানে সেনাদা থাই। বারো এই আমার বিজয় খুব সম্ভবত মানে মনে বাগানে সিলেকশন করছি। ও আমি পর্যন্ত। মি নিয়াম করে ইমপ্রেস তার পারফরমেন্স ঔহান। মানে মাতিক হবা করলো তা, মি মানে মাতুরি মোর বন্ধুবর যে ইয়ে মাতলো, সময় মাতলো। যেহান করতে ইমান মুড়ি খপ করিয়া, আগর সারি, এনসিসি করলো, তার দিন মুঙে, আমি তো প্যারেড করলাম, প্যারেড করে, এনসিসি কে বাইলাম, ঔহান তার গুণহান, তার যেহানাত সকরি তো ইমানাত চূড়াত ফুল দিল মানে। কিন্তু আমি যে বারা দিকে, যে সাহিত্যর ক্ষেত্রেও তা যে ব্যক্তিগত জীবনে বহু সমস্যা সংকুল, তার পারিবারিক, এরপরেও, কারণ আমি অনেকেই খবর না, ঘরর সমস্যাতা নেইলে তে মনহান দিয়া সাহিত্য চর্চা করতো। এতা কিন্তু না, ওই সাহিত্য চর্চা অনার আগে আমরা তেও সমস্যা লয় কোনো নেই, কিছু সুযোগ সুবিধা আছে, ওটাই মাত্রা চর্চা করা নেই। এটা মানসিকতাহান, বিজয়ে যেহান করলো, তার ঘরর বহুত প্রবলেম হলো, হারি ইয়ারি দিল। এবং আর আকৌ ইয়ারি দিনা, মি ইদানিং খানি ডিপ্রেশনে আসিলু, মানে পারিবারিক, তার লগে মোর কথা আছিল। একদিন বইয়া হপা করে ইয়ারি দিতাম, কিতা কিতা সমস্যা। মানে, হাবি সমস্যারে উপেক্ষা করিয়া, হাবি সমস্যারে পিঠিত বেলিয়া গেলগা এবং গিয়া যেহানি করলো, উহানি এবাকা আমার সমাজর সম্পদ, আমার সাহিত্যর সম্পদ। গিরকর নাটকহান, সিনেমার প্ল্যানিং আছিল, প্ল্যানিং মোর লগে, তারপরে ইয়ারি দিল, তা পাক্কা, কত বছর তার আগে, তা মানে, মি ফিল্ম আহান করেছিল 2009, এর পরর ইয়ারি, তাও অনাথ মাতুরি মোর লগে, মানে, কোলাবোরেট করলে, কেউ ইয়া ফিল্ম আহান করানি বুলিয়া, স্টোরি ঔহান সম্পর্কে ইয়ারি দিলাম, কি দিলাম, তা মোর ঘরে গেলগা। তে, ওপরে গাইস, আমি মোটাও সময় পোস্টিং কিতা কি অ্যাক্সিডেন্ট কিতা অসে, আমি থাই লইস, তাই দিয়ে দিল। তো সুযোগ আর তুমি বঞ্চিত, কোনো রকম পয়সার অভাব হইয়া উনার হই। এর সাথে হানো করিলা, সিনেমা ঔহান করানি পাক্কা করেছিলাম, ইয়ারি প্ল্যানিং কিতা নামও করিলা। এরপরে যাই হোক, বিজয়র লগে তার লেরিক উন্মোচন, বিকাশ মোরে নিয়াম পারা জড়িত করে নিয়ে আউরি যাউরিগা। হঠাৎ করিয়া ওদিন তার মোরে আছে বা চিকিৎসা বেঙ্গালুরু আছিল বহুত দিন। কোয়ালিটেটিভলি নিয়াম পারা বা যেগুলো আমি অভাব পেয়া কবিতা, ছন্দ, ছন্দ লেরিক আহান তা আনেছিলগা। ওদিন কলেজে লেরিক আহান উন্মোচন করতে মনে মাতলো যে ছন্দর লেরিক আহান বিসাররি, বিসাররি বুলতে প্রভাস দারাংত ছন্দর লেরিক আহান পেইলু। সাদে আর কি তার মানে জোগাড় করে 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 তো মনোনিবেশ করেছিল, আমি নাও পারি আর। আমি গজে গজে দেখ, আজকে আর তা কিন্তু একদম ডিপে ঢুকে গিয়ে অবৃত্ত করে। সুতরাং তার কাম টঙালো, সাথে সাহিত্যিক আরো। এটা সাহিত্যিক বলে ভুলই করি। সাহিত্যিক তা নাট্যকার আগো বা নিজে অভিনেতা আগো, গায়ক আগো, বা তার নৃত্যকার আগো, বহুমুখী প্রতিভার অধিকারী আগো। সে কম বয়সে আমার তো নিয়ে নিয়ে আমার বহুত ট্রেনিংয়ে শ্রদ্ধার্ঘ্য জ্ঞাপন করুরি। বারো লগে আর এক যুব আজিকার সভাত সামিল করেছি আমার মহাসভার কর্মী আগো, যদিও মি না চিনেছু, রামকৃষ্ণ, আমার সাহিত্যিক আগো, যে সাহিত্য পরিষদর আগো রঞ্জিত সিংহ, তানুরেও মি শ্রদ্ধাঞ্জলি কাত করুরি, তার শান্তি হোক, তা বুলিয়া আমি কথা নিবেদন করুরি। স্বর্গীয় বিজয় কুমার সিংহ, তার মুখ্য পরিচয় তো সাহিত্যিক আগো। এই সাহিত্য সম্পর্কে আমি পরবর্তী বক্তা যেতা আছি, তার নাম আমি শুনতে নাই। এবার তার দৈনন্দিন জীবন সম্পর্কে যারা সচেষ্ট, তার আমি মহাসভার, রাজ্য কমিটির মহাসভার কার্যকরী সভাপতি রাজেশ কুমার সিংহ গিরকরে তার সম্পর্কে আলোকপাত করার জন্য অনুরোধ করব। মি মানু তাই কিন্তু তাহা ভাগবতহান পাঠ করিয়া নি তাই আলতে না পালা লোক না লাগতো। হ্যাঁ, টাকাইতে বারো রকম শ্যাম করে কিতা কিতি করে লাগতো। উতা মি করতৌ, বুললো, মেছাদে। হানতে কাকা নাই, এবাকা দাপাহান আমি ওইটাহান ইয়া চলেছে। রাজেশ্বর বাপক জেঠা অইলেও, দাদা বারো তার দাদি বিশাল করে, আমার কাকা বারো সামাজিকভাবে ওতপ্রোতভাবে জড়িত, আমি ওইটাহান আছিলাং তো। তার কথা যে না বলে না, এটা দিলা। এর পিছেদে কাকাই মি গুরুদাস লাঙ্গা লাঙ্গা। গুরুদাস মানে কাকাতে গাড়িগো ফুলেছে। কে আছে দেয়া করে বলতে? বুললো। এখন টুনিদাই মাততো, ও মাতে, মোর আটকিয়া লাভ নাই তুই বলে। পুতক যে ঠাকুর আটকিল তার বাবা নাজিগা, হারিয়ান হসপিটাল কানা সিও। বিশ্বরে যাই তো আটকি আটকা না তার। এখন ফার্মেসি করতে আমি যাই আমাদের বাড়ি যায়। মোর হজক দে, মি দেখো বলা যাবে, আর না হয়তো। তারপরে এই জানা আছে, আমি তো তাই দাবি সর্ব দেখুন তাই মোর সারে ভাই এই বিয়ার। গেলগা, গিয়া উপেই মোর দাদার পরিবার, বারো মোর খুলাবর পরিবার গেলাগা, মোর দাদার সৌগ কৃষ্ণগ, খুলাবর সৌগ রাধাগর, রাজ দুহান। উতা হাবি করিয়া তা, গিয়া জানা দিন হাতে দাদা দিন তা বাংলাদেশে খানা আনহানি শিকনে করেছে। তে বউ তা উপেই নাচে, ইয়ে করে রাসান রং করে, নিরুবন পেয়া গেছেগা, গিয়া আইয়াতে খানা প্রবলেম করেছে। এর আগে দিন তারা এবার ডাক্তার আনতে হচ্ছে, কারণ এটা বুঝে না, জানার আগে দিন হান। ইয়ে, যারা কোনো হজক দিয়া, কাহানি আনতে কমেছে। ওই খানি কমে দিলা, তাই নিরুবনে সাল আছে, রাজ গভীর লগে। ওই তাই একটু করে আনছে, আমি করানি দিল, আনতে লগে লগে কিতা করলা, হসপিটালাইজড করে দিয়া। দুহান থাই। নিমা তাবে রানীর কথা, দাদা আছিল ওই, ফুল দুহান থাই, তারা হসপিটালাইজড করে দিয়া, একদম আমার দাবারও এলাহাবাদে আইলা। যার ফলে আমি তো আইসিইউ থসি কিতা নেই, এর সাথে আমিও নাই বুঝলেন। তে রাতি খবর পেলাম, 16 তারিখ রাতি, তা কাকা দোষ। বুঝলি? বিয়ান তো আমি রাতিকার 2:30টাত গুরুদা দেব মঙ্গল মিতে ঘুমেও না উঠে, মানে না উঠে, বিয়ান আমি তো মনে হয় 4টা যাবে, আর প্রণাম সারি আনতে গুরুদা যার প্রণাম পেয়ে হাত পেলু। আর মনে হয় কেন আগে সুজা করে গেল, যেতিয়া বাবুলা যারে পেয়ে, বাবুলা মাথা হাবি লেগে বলতে, না, আমি বললাম, এমনি মারবো মারবো, তুই আর পেয়ে বললাম। ওই আমি বলি, আর কথা নাই দেখি, আমি রাজা থেকে আমাদের। তবে তুই কিতা করবে এটা? তুই তো পুরা আমি বলি, না, জিজ্ঞাসা কাদে বসে। হ্যাঁ, বিজা দো বসে, মি কথা ইয়ার না পাশে। বলি, সাথে ইয়া, তা আবার আমার ভাবিল, কাকা দোষ। ও, হানোর গজে হইব, তোর গজে হইব। এবারে এই জায়গা হানোর মাঝে এমন ভাবে হইব, তা হান করেছে। আমি না বিজি যার বোধহয় মিউ ছানা পারুরি, একমাত্র রাজেশ খানি, খানি, খানি পান, ইয়া রাজেশ বিন, পাংলা কো ওয়ান দেশে, আমি পারা হোপে কুর্তা কোন এখন পুতক থাক। জানার জন্য ব্যবস্থা আন লাগি। সারা করিয়া, কাকা ঘর, কর্ম মানে বেগা, বল, 13 দিন কি হবে, 14 দিনের দিন শ্রাদ্ধ হইতই, বারো, আমি 13 দিনের দিন হওয়া, আমি এপি গীতাহান পাঠ করিয়া, এপি কোনো যেমন নাম কীর্তনের মাধ্যমে আমি গীতাহান নাও পাঠ করিয়া, ইয়ো, সেদিন না শুনিয়া তো গীতাহান আমি ঘরর কাজ, থানাতে লাগে না, ইয়ো হান, গীতাহান পাঠ করিয়া আমি ঘরর তাই শুনিয়া, আগো দুয়াই তারা, তারা এলো শুনিয়া। এবং ঘর সময় তো নাই দিন আমার সাঙ্গা করিয়া, বিশাখার দিনে শোক সভার মন্দির কমিটি ডাহাসি পারি রামমোহন, রামকৃষ্ণ কাকার, যেহেতু মান্ডে সেক্রেটারি আগো, পিসিক মন্দির করো, তাই আগো, মহাসভা মন্দির মেম্বার আগো, না, আর সাথে করে কাকা দাস, ওদিন হান, শোক সভা হান, এপি মন্দির কমিটি ডাহাসি। যাই। এখন যে বিজি দা পালা হানতে, দাদারা দেখিন তাই, মি আগে তো তা ঘর নেই গেছে না, আমি দাদা আসিলাম, আমার ঘরে, ওকে। ওরা আমি আমার যে ব্যক্তিগত, যেহেতু শোক বুলতে তে আমি ব্যক্তিগত বিষয় আহান নাই। কতদিন ধরিয়া মিও মে বিভিন্ন প্রেসারে আছে ব্যক্তিগতভাবে। এতার হাতে শঙ্করবিদ্যায় জগৎমোহন সিংহ রচনা তা পুরলা পুরাণীর কাম আহান। এহান করতে গিয়া যে স্টাডি আর লাগে, ওহানও বাক্কা গভীর, কারণ জগৎমোহন সিংহ আমার সমাজর দিকপাল আগো, তার বিষয়ে ফুল করতে গেলে আমার তা 60-70 বছর আগেকার তথ্য গিয়া ফুল করানি লাগে। এসাদে তথ্য তা ফুল করতে আমি জবর আবেগী গেছি। আমি আমার সাহিত্যহান বলতে গেলে যেহান আজি হারপেয়া, যেমন কালীপ্রসাদ ওজা বা ব্রজেন্দ্র ওজা, এরে নাঙ এতা পইলা আহের আগে। কিন্তু মি যেবাকা আমার জগৎমোহন ওজা এতা ফুল করানি অকরলু, পাকরানি অকরলু, উপি হারপেইলু আর যে না,